Lahar patimung mwthakna bagwi lama kasulaikha amchaini lukurok. Paithago montrini kok bai lama kasumano rosai naharjakha. Patimung Khowai Dolabil amchaio. Patimungo saimankha, Khowai Dolabil chobani o sal brum brumno lahar patimung patio tei malkhungrok belai doi phaimani bagwino lahar patimung patio hwnwi kok silchakha amchaini lukurok. Tangsalni phungo auto tei Maruti malkhung thutai laimani o sago dukhu mankha khoroksa bwrwi. Logi logino hor bwthani tang bedekni samung khainai rokno koktwma rwkhe borok phai sago dukhu manai bwrwino patimung thaini simi khosawi Khowai Hangkor Sakam nogo twlang thangkha. Patimungni ulono jori laimani nukjakha amchaini lukurokni bisingo. Borni kok silchamung sal brum brumno lamao traffic police kwrwi, atumsa atumsa khe traffic police rok nukjago tei lahar patimung mwthakna bagwino a salo lama kasulaikha amchaini lukurok. শ্বাসমূক্ষের মধ্যে daily daily accident হয়। অ্যাক্সিডেন্টের কারণে আজকে আমরা ওখানে আবার একটা অ্যাক্সিডেন্ট হয়েছে। সবাই, আমরা গ্রামের সবাই এখানে বলছি যাতে স্যার মুখের এখানে ব্যারিকেড দেওয়া হয়, আর গাড়িটা হচ্ছে খুব স্লো যায়, এই কারণে আমরা দাবি করছি যে আমরা এখানে ব্যারিকেড দিতে। আজকেও কি অ্যাক্সিডেন্ট হয়েছে? হ্যাঁ, এখন এই মাত্র অ্যাক্সিডেন্ট হয়েছে। অ্যাক্সিডেন্ট হওয়ার পরেই আমরা এখানে আবার এখানে লোকজন নিয়ে মানে বসে আছি, যেখানে ব্যারিকেড দেওয়া হয়। আর একটা অভিযোগ উঠেছে, ট্রাফিক নাকি এখানে হ্যাঁ, এটা মানে তারা অনেকের কাছ থেকে ফাইন কাটে, অনেকের কাছে ফাইন কাটে না। বা অনেক সময় গাড়ি দৌড়ায়, আটকেও তারা ফাইন কাটে। তাই আপনি কি ভাবছেন ওইটার জন্য কি ঘন ঘন অ্যাক্সিডেন্ট হচ্ছে? না, অ্যাক্সিডেন্ট তো এখানে গাড়ি ঘোড়া যেমন আইতেছে, পুলিশে আটকাইবার, অনেকে তাইসে যায়গা, অনেকে মাথার মধ্যে হেলমেট থাকে না। এখানে গ্রামের আছে, অনেকে বাগান কাটতে যায় সকালবেলা, অনেকে রাজমিস্ত্রি কাজে যায়, এখান থেকে এখানে কাজে যায়, হেলমেট হয়তো দেয় না, না দিয়া যায়গা, তখন তাই নেওয়া যায় তার দিকে, তখন গিয়ে অ্যাক্সিডেন্ট হয়। এখন আপনাদের মন্ত্রী আসলো, মন্ত্রীর কাছে কি দাবি জানালেন? হয়তো আমাদের এখানে খালি ট্রাফিক থাকতো বা এখানে ব্যারিকেড দিত। ব্যারিকেডের মধ্যে চারিদিকে ব্যারিকেড দিত, যাতে তারা এখানে যাতে স্পিডটা কম হয়। এখানে রোজ রোজ accident। মন্ত্রী কি আশ্বাস দিলেন? উনি তো কইছেন এসপির সঙ্গে, ডিএমের সঙ্গে কথা কইয়া তাই না এখানে ব্যবস্থা করে দিবেন। A salo Agartalani simi Fatikroy thangmani lamao lama kasulaimani patimung nugwi mankha Montri Sudhangshu Das, logi logino malkhungni simi nokhorwi lama kasunai amchaini lukurok bai kok saka. Lahar patimung mwthakna bagwi amchaini lukurokni bwkhaktwi je sanmung tongmani Khowai Hangkor Police Administration bai kok sawi joto sanmung dakti kheno supungwi rwnai hwnwi saka montri. Paithago montrini kok bai lama kasumani rosai naharkha amchaini lukurok. আমরা যাচ্ছিলাম, অ্যাকচুয়ালি আমি আগরতলা থেকে ফটিকরায় যাচ্ছিলাম, একটা কমপ্লেন পেয়েছি। এখানে এসে দেখতে পেলাম কিছু লোক রাস্তা আটকিয়েছে, গাড়ি আটকাচ্ছিল। তো তাদের অভিযোগ হচ্ছে এখানে নাকি ট্রাফিক সবসময় বসে এবং স্পিড ব্রেকার না থাকার কারণে খুব স্পিডে গাড়ি যখন চলে এখানে প্রায় সময় অ্যাক্সিডেন্ট হয়। তো অ্যাক্সিডেন্ট যাতে এখানে কম করা যায় তার জন্য তারা গাড়ি আটকিয়েছে। তো আমি তাদের অভিযোগ শুনেছি, এক দুইজন ট্রাফিকের নামেও তাদের বিশেষ অভিযোগ আছে। তো এটা আমি শুনেছি। আমি এই ডিস্ট্রিক্টে যিনি কনসার্ন ডিএম আছেন এবং এসপি আছেন তাদের সাথে কথা বলবো এবং যাতে দ্রুত বিষয়গুলি সমাধান হয় সেটা আমি তাদেরকে বলেছি এবং আমি তাদেরকে আশ্বস্ত করেছি যে আমি ঊর্ধ্বতন কর্তৃপক্ষের সাথে আলোচনা করব এবং দ্রুত বিষয়টা সমাধান হবে। A salo lama kasulaimani bagwino kisa jorani romwi lama thangphai khlaina bagwi malkhungni simi romwi lukurokbo kisa deramung khlainani nangkha. Bureau Report, Kokkhorang.